హాయ్, ఐఎమ్ డాక్టర్ బాలరాజు నాయుడు, రోబోటిక్ ఆర్థోపెడిక్ సర్జన్ అట్ ఓనస్ రోబోటిక్ హాస్పిటల్స్ హైదరాబాద్. చాలామంది పేషెంట్స్ మా దగ్గరికి వచ్చినప్పుడు రాడ్ వేయించుకోవాలా, ప్లేట్ వేయించుకోవాలని అడుగుతుంటారు. సో రాడ్ కానీ ప్లేట్ కానీ సర్జన్ డిసైడ్ చేస్తాడు డిపెండింగ్ అపాన్ ఫ్రాక్చర్ ప్యాటర్న్. ఇప్పుడు మీరు చూపిస్తున్నట్లు ఇది స్టీల్ రాడ్, కొంచెం బరువు ఎక్కువ ఉంటుంది. ఇది టైటానియం రాడ్, కొంచెం లైట్ వెయిట్ ఉంటుంది. టైటానియం అనేది మనకు బాడీలో ఈ రెండు బాడీల్లో కూడా ఏవి డికంపోజిట్ కావు, ఇవి కంపల్సరీ పెయిన్ కానీ ఇన్ఫెక్షన్ కానీ చీమ్ పడితే తీసుకోవాల్సి ఉంటుంది. టైటానియం అనేది లైట్ వెయిట్ ఉంటుంది, ఎంఆర్ఐ కంపాటబిలిటీ కంపల్సరీగా ఉంటుంది. స్టీల్ రాడ్ అనేది 2014 తర్వాత ప్రతి రాడ్ని గవర్నమెంట్ ఆఫ్ ఇండియా కంపల్సరీగా కంపాటబిలిటీ చేసింది. బికాజ్ వీ డోంట్ నో విచ్ రాడ్ ఈజ్ లైక్ మ్యాగ్నెటిక్గా ఉంటుంది కాబట్టి యూజువల్గా ఉంటాయి. బట్ వీ రికమెండ్ అట్లీస్ట్ 3 to 6 months తర్వాత ఎంఆర్ఐ చేయించుకోవాలని చెప్తాము. అండ్ జాయింట్ లైన్ ఫ్రాక్చర్ దగ్గర అయితే ప్లేట్స్ వేసుకుంటే స్టెబిలిటీ ఉంటుంది. థై బోన్ కానీ ఫోర్ ఆర్మ్ బోన్స్ కానీ హ్యూమరస్ కానీ అయితే రాడ్స్ వేసుకుంటే బాగుంటుంది. బట్ యువర్ డాక్టర్ ఈజ్ ద అల్టిమేట్ డిసైడెడ్ ఫ్యాక్టర్ విచ్ సర్జరీ, విచ్ ప్లేట్, విచ్ బోన్ ప్లేట్కి వేసుకోవాలని డిసైడ్ చేసుకుంటారు. ఇఫ్ యూ వాంట్ టు నో మోర్ డీటెయిల్స్, యూ కెన్ కాంటాక్ట్ మీ అట్ ఓనస్ రోబోటిక్ హాస్పిటల్స్. థ్యాంక్ యూ.